Hello my sweet viewers, welcome back to my channel Sylheti UK blogger. আমি ইমা আছি আপনারার লগে। আশা করাম আপনারা সকলে যে যেখান থাকি বই আমার আজকের ব্লগ দেখরা, হকল অনেক বেশি ভালা আছইন। আলহামদুলিল্লাহ, আল্লাহর রহমতে আমরাও ভালা আছি। আর ফার্স্টেও আমার সিলেটি ইউকে ব্লগারর ফ্যামিলির সকলরে জানাই হ্যাপি নিউ ইয়ার্সর অনেক অনেক শুভেচ্ছা। আশা করাম আপনারার ই দিনটা, মানে ফার্স্ট দিনটা অনেক ভালা গেছে। আলহামদুলিল্লাহ, আমরারও ভালা গেছে। দোয়া রইল সারা জীবন এবং সারা বছরটা অনেক ভালা যাইতো। আর পুরানা বছরর ভুল ত্রুটি থাকি আমরা অনেক জিনিস শিক্ষা নিয়া নতুন বছররে ওয়েলকাম করছি। পুরানা বছরর যেটা যেটা ভুল করছি, ভুলগুলা শুধরাইয়া এখন থাকি আমরা নতুন করি কি সব কিছু শুরু করতাম। তো আল্লায় আমরা সকলর মনর আশা পূরণ করউক্কা, সকলে যেন 2020-ও আমরার লাইফটা আরও আরও বেশি সাকসেসফুল অইতো, সব কিছুত আমরা ভালা ভালা রেজাল্ট পাইতাম ইনশাআল্লাহ। ট্রাই করমু যাতে 2020 আমরা আরও ভালাভাবে কাটাইতাম। আর যাই হোক, এখন থুড়া ডিটেলস দিলাই। সকালে ঘুম থাকি উঠিয়া নাস্তা উস্তা করিলাইছি, আর তাড়াহুড়া করিও নাস্তা করছি, কারণ আজকে প্ল্যান করছি আলিশার আব্বুর ফেভারিট কিছু রান্ধিতাম। কারণ আরও একটা দুঃখর কথা অইছে গি, আলিশার আব্বু অসুস্থ, যার কারণে তাইন নাকি প্রায় 2-3 দিন থাকি কামো যাইতা পারা না। তো তানর যে তাপ উঠিছে, আর তাপ উঠার কারণে তানর মুখো একবারেও কিছু মজা লাগের না, যেটাও রান্ধিরাম আর কি তাইন খাইতা পারা না। তো কই আজকে দেখি তানর ফেভারিট কিছু রান্ধি, আর যেহেতু নতুন বছর, তাও তাইন সবচাইতে বেশি ভালা পাইন যে আমার আতর ফুলা বা বিরিয়ানি বা আখনি যেটা কই নাকি ট্র্যাডিশনাল ওয়েতে আমি যেলা রান্ধি। তো আজকে তানর লাগি রান্ধিরাম। আমি আজকে আর ই রেসিপিগুলা শেয়ার করাম না, কারণ অলরেডি অনেকবার আপনারার লগে আমি ইতা রেসিপিগুলা শেয়ার করিলাইছি। আর নতুন বছরও আমার চ্যানেলর ব্যাপারে একটা সিদ্ধান্ত নিছি, আশা করাম আপনারা ভিডিওটা ফুল দেখবা, তাইলে আপনারা বুঝতা পারবা। ভাঙ্গিয়া ভাঙ্গিয়া সব কিছু ডিটেলস সহকারে কইমু। তো আমি আসলে রোস্টরে বাজিরাম, দেখতাও পাররা। আর অইছে গিয়া গফ করমু আজকে, যেহেতু নতুন বছরর ব্লগ দিরাম, অনেক কিছু জমা আছে, ওগুলা আর কি আপনারার লগে শেয়ার করি। তো আমি আর কি, কিতা, এদিন আমরা প্ল্যান করছিলাম যে বাইরা যাইমু, খাইমু। তো আলিশার আব্বু অসুস্থ, তারপরে অইছে গি আমার আফা কি স্পেন গেছলা, প্রায় এক সপ্তাহ তাইন থাকিয়া আইছইন। তো এদিন 1 তারিখ তাইন আর কি আইরা। তো আলিশার আব্বুয়ে আর দুলাভাইয়ে গিয়া আফারে লইয়া আইবা। আর আলিশার আব্বু একটু সুস্থ আর কি, অত বেশি শরীর খারাপ নায়, বাট আবার একবারে ভালাও নায়, তাপ আছে পুরাও, খালি জাস্ট কুনু সুরত আর কি কষ্ট করি গিয়া লইয়া আইছইন। তো আফারে কইলাম, "তে আর তুমি তাইন অনো আইও।" আর চাচারেও কইছি, চাচা চাচিরেও। তো চাচি আর আইছইন না, চাচা আর আমার কাজিন দুই তিনটা আইছইন আর কি। তো দেখতাও পারবা, আগেদি শেয়ার তো করছি, এমনেও বুঝতা পারবা। আর অইছে গিয়া, প্ল্যান করলেও আসলে অনেক সময় ইচ্ছা থাকলেও মানে কুনু প্রবলেম পড়ি গেলে আর কিছু করার থাকে না। তো চিন্তা আছিল যে আমরা সারা ফ্যামিলি ই দিনটা আর কি হকলে মিলিয়া বাইরা কুনুখানো রেস্টুরেন্টো খাইতাম, সব আর কি, খালি আমরার ফ্যামিলি না আর কি, আমরা যারা যারা আছি আত্মীয় স্বজন হকলে মিলিয়া। বাট ওটার কারণে যে আলিশার আব্বু অসুস্থ, প্লাস আফাও আইছইন স্পেন থাকি, তানর গলা একবারে ভাঙ্গি গেছে। তো যাই হোক, সবে মিলিয়া একলগে খুশি বাসি করি আমরা দিনটা কাটাইলাম। আর অইছে গিয়া, যারা আমার চ্যানেলো আজকে নতুন ঘুরাঘুরি করা, তারারে কইরাম please please subscribe করবা অবশ্যই আমার চ্যানেলটা, আর অবশ্যই মনো করি বেল বাটনটা প্রেস করিয়া অল নোটিফিকেশনটা অন করিয়া রাখবা, তাইলে আমি যে সময় ব্লগ দিমু লগে লগে নোটিফিকেশন যাইবোগি। আর যারা আমার লগে আছইন, thank you so much. R please please ভালা লাগলে অবশ্যই like, share, comments করবা তো অবশ্যই, কারণ আপনারার কমেন্টসগুলা পড়তে অনেক বেশি ভালা লাগে। গত ব্লগো আমার কয়েকজন বইনাইন্তর কথা কইছলাম যে আপনারারে মিস কররাম, কমেন্টস করইন না। সত্যি তারার অবদানটা কিন্তু আমার চ্যানেলর আইজ অতটুকু আওয়ার পিছনে তারারও অবদানটা অনেক। কারণ আইজ যদি তারা নানি আমারে অত সুন্দর সুন্দর কমেন্টস করিয়া উৎসাহ না দিতা, তাইলে আমি কুনু সময়ও ই পর্যায়ে আইতাম পারলাম না অনে। শুরু থাকি এই পর্যন্ত আপনারার সাপোর্টটা আমার অনেক অনেক বেশি হেল্প অইছে। তো thank you দিয়া ছোটো করতাম না, আপনারার লাগি রইল so much love আর অনেক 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 দোয়া। আল্লাহ আমরা সকলে, আমরার সিলেটি ইউকে ব্লগার ফ্যামিলিটা আরও বড় অইতো। আমরা সকলে, আমিও ট্রাই করমু এখন থাকি অনেকগুলা চেঞ্জ আনতাম, কারণ আমি তো কইছি না নি আমার ভুলগুলা এখন আমি আস্তে আস্তে কুটি কুটি করি সব কিছু ধরমু, ধরিয়া সব কিছু চেঞ্জ করার ট্রাই করমু। তো তো আমি আসলে যে সময় ব্লগ চ্যানেলটা খুলি, এই সময় আমার সিচুয়েশনটা অনেক খারাপ আছিল। আলহামদুলিল্লাহ, এখন অনেক ভালা অইছে। খারাপ বলতে ওটা আর কি, যে ই সিচুয়েশনে অনেকে চ্যানেল খুলইন না, যেমন আলিশা জিবরান অনেক ছোটো, প্লাস আমিও অনেক জিনিস জানিও না, বাট আমি স্টার্টিং করিলাইছলাম। আমি কিন্তু, যারা আমার ফার্স্ট থাকি আমার ব্লগ দেখরা তারা জানইন, অনেক জিনিসগুলা আমি জানতামও না, বাট আমি কিন্তু করছি, ট্রাই করছি। আইজ ট্রাই করিয়া আজকে অতটুকু অইছে আমার। তো আস্তে আস্তে সব কিছু আরও চেঞ্জ অইবো ইনশাল্লাহ। তো কুনু জিনিসও মানুষে মার পেটো থাকি হিকিয়া আইন না, আস্তে আস্তে আমরা সব কিছু হিকি। আর আমি তো আগে থাকিও কইছি, আমার যে সব কিছু তো ভুল ত্রুটিগুলা আপনারা যে অত সুন্দর করি অ্যাকসেপ্ট করি আমারে চেঞ্জ, মানে অনেক সময় অনেকে আমারে পরামর্শ দিছইন, "ওলা করো, ওলা করো", খুবই ভালা লাগছে আসলে। তো আপনারার অবদানটা অনেক বেশি, আপনারারে সত্যিও আপনারারে আমি অনেক অনেক বেশি রেসপেক্ট, সম্মান আর অনেক বেশি কিতা কইতাম, আমার ভাষা দিয়া প্রকাশ করার মতো কিছু নাই, আপনারা বুঝরা। তো সব সময় ওরকম আমারে আপনারা বইনর লাখান দেখবা, সাপোর্ট করবা। নতুন বছরও আপনারার গেছে আমার অতটুকু চাওয়া। আলহামদুলিল্লাহ, আমরা সিলেটি ইউকে ব্লগার ফ্যামিলির সব সদস্য সবাই অনেক অনেক ভালা মনর মানুষ, যার কারণে তারার যত কইমু আপনারার কথা কম অইযিবো। তো যার কারণে অতটুকু 2018-র ব্লগগুলাইন তো বা ভিডিও বা আমার আচরণে কুনু কষ্ট কেউ পাইলে প্লিজ আমারে মাফ করিয়া দিলাইবা, আপনারার বইনাইন্তর মতো মনো করিয়া মন থাকি মুছিলাইবা। আর আসলেও আপনারা অনেক ভালা মনর মানুষ, যার কারণেও আমি তো আগেও কইলাইলাম নানি সব কিছু। তো আসলেও মানুষে জানিয়া আমি কুনু কিছু সময় আর কি ভুল করার ট্রাই করি না, তারপরেও যদি না আমার অজান্তে কুনু ভুল অয়, তাইলে প্লিজ আপনারা একটা মন থাকি মুছিলাইবা। আর আমিও তো আপনারার লগে আমার লাইফো যেটা যেটা করি, আমার ঘরো যেটা যেটা করি, ওগুলাও শেয়ার করি। আমি খুবই সাধারণ একজন মানুষ আপনারার লাখান। যেটা করি, যেলানো আমার সামর্থ্য অতটুকু দিয়াও আপনারার লগে ট্রাই করি একটু সময় আপনারারে আসাইবার বা একটু, অনেকে আমার ব্লগ দেখিয়া ভালা পাইন, খুশি, মানে কইন যে, "আফা, তুমার মাত ভালা লাগে বা ওটা ফানি অইছে, ওটা, ওটা।" তো আসলেও খুবই ভালা লাগে কথাগুলা হুনিয়া যে অ্যাটলিস্ট কেউররে একটু সময় অইলেও আসাইতাম পারছি, কেউররে কান্দাইতাম বা কেউররে কষ্ট না দিয়া যদি একটু সময় কেউররে আমি খুশি রাখতাম পারি, ওটা অইছে গি আমার সার্থকতা। তো আস্তে আস্তে সব কিছু জার্নি যখন স্টার্ট অইছে আমার ব্লগর, সব কিছু ঠিক অইবো। তো আপনারার সাপোর্ট, ভালোবাসা, সব কিছু আমার দরকার। আর আপনারাও আমারে চেঞ্জ করিয়া নিতা। আর যে কথা কইছলাম আগে যে চ্যানেলর নাম চেঞ্জ, তো চ্যানেলর নাম চেঞ্জ করার আসলে তেমন কুনু স্পেশাল কারণ নাই, এমনিতেই খালি নামটাও চেঞ্জ করমু আর সব কিছু ঠিক থাকবো। কারণ কই 2020-ও একটা আপডেট দেই আপনারারে, চ্যানেলর একটা নতুন নাম দেওয়া দরকার, কারণ এই কয়দিন থাকি মনে মনেও কইছলাম যে চ্যানেলর নামটা চেঞ্জ করি। আর যেহেতু নতুন বছর, নতুন বছরো নতুন একটা কিছু করলাম। আর অত আমার আসলে মাতিয়া মাতিয়া রান্দা বাড়াও কমপ্লিট অই গেছে, প্রায় 12:30টার ভিতরেও আমার রান্দা বাড়া শেষ অই গেছে, 12টার ভিতরেও। সকালে নাস্তা করিয়াও লাগি গেছি। আর তো চেয়ার টেবিল নামাইয়া টেবিল উবিল একটু সেটিং করছি। আর আমার ফাখনা বুড়া বুড়ি উঠিয়াও বই রইছইন, তো ও কারণে আর কি টেবিলর উপরে সব সময় চেয়ার তুলা থাকে। আমি যে সময় কান্দাত থাকি, ওই সময় চেয়ার টেবিল নামাইয়া আমি খাই বা তারারে লইয়া একটু সময় খাওয়ানি দাওয়ানি করি, তারপরে আমি তুলিয়া রাখি দেই। কারণ আমরার ওখানো কান্দাত একটা ঘটনা হুনছিলাম যে একটা বেবির ওলান টেবিলর উপরে থাকি পড়িয়া পাও ভাঙ্গি গেছে, উপর থাকি আমার জানো একটা ডর হামাই গেছে। আমি আর কই আমার সৌন্দর্যর দরকার নাই, আমার যে সাল্লাখান অখন আমার হুরুতাইন্তরে ফালিয়া বড় করিলাই, পরে এখনো সময় গেছে না, আমার লাইফর অনেক কিছু বাকি পড়িয়া আছে, সব কিছু চেঞ্জ করমু। আর যেহেতু সব সময় একলা থাকি, তার কারণে আর কি একটু ধরিলাও সব কিছু এলোমেলো অগুছালো থাকে। তো আস্তে আস্তে সবটা এমনিতেই ঠিক অইবো। তো খাওয়া দাওয়া করলাম, আর তারা আর কি মাটিত বইয়া সবে খাইরা, আমরাও খাইমু অখন খাওয়া দাওয়া। তো আমরাও ওলা নাকি উলি দিয়া হকলে বইয়া খাইলাম। আর আমরার ঘরটা আসলে অনেক ছোটো, দেখিয়া বুঝতা পাররা যে ওলানো আর কি খাওয়া দাওয়া করা অই গেছে। নিচে বইয়া ওলানো একজনে একজনে প্লেট আতো লইয়া বা কেউ চেয়ার টেবিলো বইয়া কোনো আর কি কেউর যার যেলা ভালা লাগছে ওলা। তো খুবই আসলে ভালা লাগে ওই সময়টা, যে সময় ফ্যামিলির লগে একলগে উলি দিয়া যেছাতা অউক, খাওয়া দাওয়াটা আসলে ইম্পর্টেন্ট নায়। আসলে অইছে গিয়া হকলে একলগে বইয়া সময় বার করিয়া একটু সময় খুশি বাসি করাটা। ই বছর আমার আব্বারেও অনেক বেশি মিস করছি, কারণ আমার আব্বায় আমার আতর ফুলাব অনেক বেশি ভালা পাইতা। দেখা যাইতো যে খুশি অইতা, আইতা ঘরো বইয়া, আর কি যেদিন আমি ফুলাব রান্ধিতা, এদিন সকালেও কইতা যে আমি নাস্তা করতাম না, আমারে চাইরটা ফুলাব তুই গরম করিয়া দিলা, আরও বেশি মজা লাগতো। তো আসলে আব্বারে অনেক বেশি মিস কররাম, আব্বাও আছলা ওখানো। আরে উম্মা, উম্মা, দেন চশমা দেন। Bye, bye. By না, না, কও টাটা। ইয়া আল্লাহ। টাটা, টাটা। উম্মা দিলা, উম্মা দিলা। ওগু ঘুমাই গেছে। ওগুরে উঠাইয়া খামো দেন। Bye bye. পাপা, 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 আমি একটা সুইট দিছি। পাপা, পাপা, পাপা। ওকে, বাই বাই। উম্মা। আমার আব্বাও আছলা ওখানো, তো বাক্কা আর কি খুশি লাগতো যে আব্বা আইতা। আর আমি যে সময় ফুলাব বানাইতাম, ওই সময় দেখা যাইতো তাইন কইতা যে অত মজা অইছে। আর দেশো গিয়াও আম্মারে কইবা যে আমার ফুড়ির লাখান তুমি ফুলাব বানাইতা পারো না। আর যে সময় আমি রান্ধি, আমার বুঝা যায় বুক ফাটিয়া কান্দন আইয়ে। তো যাই হোক, আসলে ও মানুষর দিনগুলা অনেক ফাস্টও যায়। জ্যাকলু ফিন্দতে, জ্যাকলু। জ্যাকলু নাই তোমার। তোমার না জ্যাকলু নাই, জ্যাকেট, এই যে আব্বা জ্যাকেট ফিনছি। তোমার জ্যাকেট। এই জ্যাকেট ফিনছিলাও। জ্যাকেট ফিনতে হবে, ওকে, জ্যাকেট ফিনতে। না, জ্যাকেট ফিনতে। না, তুমি তোমার ফিনতে। ফিনতে। তুমি ফিনতে। ফিনতে। জ্যাকলু ফিনতে, ওকে ফিনতে। ফিনতে। তুমি ফিনতে। ওকে ফিনতে। না, তুমি ফিনতে। না, তুমি ফিনতে। তুমি তোমার ফিনতে। তুমি ফিনতে, ফিনতে। তু ফিনতে। ফিনতে। তু ফিনতে, তু, তোমার তু, তু ফিনতে। অন করো। অন করো। অন করো। সক। আমুর, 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 ধরো তো, আমুর। তাইন একটু বাইরে যাইতা, তারে বাধ্য অইয়া নেওয়া লাগছে, কারণ থইয়া যাওয়াও যার না। আশা কররাম আপনারা হকলে বুঝিলাইছইন হে তার অবস্থা কিতা। হে বারা যাইতো করি তাড়াহুড়া করি তার বইনর আলিশার জুতা পিন্দিয়া রেডি হে যাইতো গেছিল, পরে জুতা উতা চেঞ্জ করিয়া পরে হে যার। তো আশা করি আমার ব্লগটা আজকে আপনারার কাছে ভালা লাগছে। ভুল ভ্রান্তি অইলে ক্ষমা সুন্দর দৃষ্টিতে দেখবা, সকল ভালা থাকবা, সকলরে ভালা রাখবা। পরবর্তী ব্লগো কথা অইবো, ও পর্যন্ত সকল ভালা থাকউক্কা। আল্লাহ হাফিজ।